హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? బాగున్నారా? ఈ బాదుషాలు అన్నమాట ఫ్రెండ్స్. మొత్తం పాకం అంతా పట్టేసిన తర్వాత తీస్తున్నాను అనమాట ఫ్రెండ్స్ వీడియో. ఇది కనుక మీకు నచ్చినట్టు లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. కేజీ పిండికి 6 కిలో పాకం అనమాట, పంచదార పాకం అనమాట ఫ్రెండ్స్. ఇందులో 450 గ్రాములు అంటే 250 గ్రాములు మేము డాల్డా, 250 గ్రాములు ఏమో నెయ్యి అనమాట ఫ్రెండ్స్. అదంతా వేసుకుని ఒక అరగంట నానిచ్చిన తర్వాత ఈ విధంగా షేపులు చేసుకుని పంచదార పాకం పట్టేసుకుని ఫ్రై చేసుకోవాలి ఫ్రెండ్స్. ఇది కనుక మీకు నచ్చినట్టు లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. మొత్తం ఒక 5 వీడియోస్ వచ్చినట్టున్నాయి ఫ్రెండ్స్. ఇవన్నీ కూడా చూడండి.